一起饮酒赏月吧。两位爱妃，娘朕先敬你们一杯。 谢万岁。两位爱妃呀，朕盼隆中已多年，天宠人缘看尽天，哪会牺牲小太子于风会？正宫娘娘福禄绵。万岁，两位爱妃所举，足见谦让之美德，只是朕意已决，不再多言。陈琳，召取过王琳帕，将题诗念来。 遵旨。春风得意恩千重，梅花独在一夜红。天降旨意接送后，册封昭阳长正宫。 谢主隆恩。 两位爱妃平身。 哎哟，娘娘。哎哟。 林爱妃，你怎么了？ 霎时腹痛难忍啊。 莫非就要分娩了？待朕亲自护送，摆驾玉宸宫。 摆驾玉宸宫。 谢万岁。娘娘，娘娘。娘娘，万岁安寝去了，命娘娘今夜子时，先去召唤李娘娘。娘娘，那玉宸宫实是产下一子，只怕，只怕对娘娘不利呀。奴才该当，奴才该当。娘娘，奴才一片忠心，全为娘娘着想。娘娘，有道是先下手为强，后下手遭殃。娘娘若有用我之处，赴汤蹈火，万死不辞。娘娘，那妖妃若是产下一子，就勒死她，这是个死罪。若非差军是何得的？ 是。原来是华邦献进来的金丝狸猫。 原来是这个畜生。 哦，有了。 什么有了？ 奴婢想出了一个调包之计。 调包之计？ 娘娘，天赐华邦金丝猫，不知彼是人非人像怪妖，妖非是人小孽种，就将这八匹狸猫去调包，命人将孽种来抛弃，那妖妃出卖龙衣，一命难保。 多是妙计，可是叫何人去调包呢？娘娘。 娘娘，可叫聪明伶俐的寇珠去调包。 娘娘，夜深风寒，快请回宫安歇吧。 寇姑娘知寒知冷，体贴入微，真是位好姑娘。 哎，是啊，哀家越发的要疼爱她了。娘娘素来恩待奴婢，侍奉娘娘理所当然。如此，我要你往东。我是往东。命你往西。我是往西。要你站着不要你动。我就站着不动，不离左右，侍奉娘娘。 好，眼下就有一件大事，要命你去办。 奴婢愿往。 你且进来。 哎。 寇珠，你要听话，是人是鬼，听你从上。 娘娘，是。 是一种，要你一死。 是。各位请。娘娘，难得你对哀家一片忠心，哀家绝不亏待于你。速速照计行事，定要一举成功。 是。秦凤，娘娘，还不快去恭候万岁驾到？ 是。 哎呀！ 娘娘，娘娘，谁呀？谁呀？ 这下是我是否？ 我是什么呢？ 孩子，速速召见二爷。 娘娘， 快去，快去。 万岁驾到！快去，快去！ 李贵妃，你怎么了？ 吓吓吓，吓死我了！ 李爱妃她生下了吗？ 生下了。 生下是龙是凤啊？ 可惜非龙非凤。 那是什么嘞？ 谁知道嘞？像是 万岁，喏。 啊，啊呀！一件瓜胎魂魄满怀希望成泡影。难道是千江妖魔窜胸膛？难道是曹氏驿马要断根？ 万岁，姐姐曾想逍遥游，王家体统对观前，天下耻笑自有笑，怕只怕。 怎么样？ 妖魔乱世江山倾， 爱妃来提亲，真心做了糊涂人。今日我把妖妃除，大宋江山保不成。来， 有。 休妖妃。 是。臣妾拜见万岁。产下妖孽，与我面目不在世上。来呀，将这贱人拖下去，置于死地。 万岁！秦王冒死祭当朝，娘娘是应得为。万岁开恩，万岁开恩，万岁！臣妾不敢把他绑，姐姐罪重虽该死，愿他为人上后堂，与我进宫随左阳王去万岁。 爱妃。 将他赏。总要万岁开恩，万岁开恩。 好，依卿所说，将这贱人打入冷宫。 万岁！谢万岁，娘娘！万岁息怒，总要保重龙体要紧。 唉，这贱人死无足惜，你又何苦保她？ 万岁，我 孤王今日才明白，爱妃是大贤大德的娘娘啊。 哎。 爱妃听封。 万岁。 封为朝阳正宫。 愿陛下万岁万岁万万岁！ 回见皇后娘娘，千岁。啦。 啊，原来是陈公公，奴婢这厢有礼了。 原来是寇公子，你一人在此作甚？ 啊，我是来此玩耍的。 可知切莫贪玩，免受娘娘责打啊。 哎， 去吧。 啊。哎呀，是啊，人人都说陈公公是个忠厚诚实之人，今日何不救救他？公公请转，公公请转。 何事？ 啊，公公。 你不肯说，那我就要走了。 啊，公公。哎呀，公公，救命呐！ 救何人之命？ 可怜李娘娘产下一子，反遭陷害，如今太子命在旦夕。 此话怎讲？ 正因李娘娘争夺正宫，与郭槐设下毒计，用狸猫换出太子。你寇珠前来讨说者，如何是好？ 太子在哪里？太子在哪里呀？ 太子在这里。公公，请坐。 太子。见太子眉清目秀，杀人小生命，官司何从不知名在位。太子啊，你究竟犯了什么罪？一出娘胎便遭罪，人间不利今何在啊？ 公公，快救救太子呀！ 太子，你可有此心？ 为救太子，万死不辞。 好，好。多谢公公。公公，你怎么不走了？ 我， 莫非你变卦了？ 寇珠，想刘妃新立正宫，权压当朝，郭槐新政多年，耳目众多，若是一时见不得万岁，这小太子，你我三条性命，岂非一起断送？ 这，哎呀，公公，寇珠死不足惜，总要救救太子才好。 寇珠，想你进宫不久，利害不知，咱家伴驾多年，看见这深宫水局，满朝文武人人自危，你我乃小小宫人，如何堪得？怎能是飞蛾扑火，白白送死啊！ 如此说来，你是我，公公。陈琳，你枉为堂堂内侍臣，身为玉帝要不听，前怕狼后怕虎，只怕引火烧自身。太子无辜，早不应见死不救，心何生啊！寇珠，寇珠。快将张后调换。 哎呀，公公，换了张后，只怕背上受苦，不如将太子放在公公怀中。 不，这后面不通风，只怕要闷坏了太子。 公公，我自有安排，快将果品倒掉。 果品不用倒掉，盒中自有其供。 如此甚好，公公快照计而行。 去。巧寇贼将婴儿放在张后果品之中，我陈琳此时此刻要将太子救出宫，救出宫。 公公，不知将太子送往何处？ 送往南清宫，交与本王抚养，让张后可为李娘娘报仇。 好啊！哎呀，公公，他是御史要掌他这张后呢。 寇珠，咱家只有万岁御笔皇封，谁也不能开口。 好啊，如此，公公请。 去。 前面何人？ 公公快走，公公快走！ 请慢走。哦，原来是郭槐公公。 请问，方才是你一人在此？ 一人在此。 可曾看见寇珠？ 未见寇珠。 你手捧张盒，意欲何往？ 窃欲南清宫为八贤王做寿。 盒中何物？ 是些果品。 慢！目下朝阳宫珠宝失窃，请公公打开张盒，看看可有个大。 哎呀，不看也罢。 立王后胤旨。 万岁有皇封。 慢！见过娘娘方可出宫。 皇命在身，稍退了。 正宫娘娘驾到！ 臣拜见正宫娘娘。 平身。 谢娘娘。 陈公公，你哪里去？ 窃欲南清宫为八贤王做寿。 一路之上，可曾见到寇珠？ 未见寇珠。 盒中何物？ 是些果品。 可有夹带？ 并无夹带。 你且去吧。 是。 娘娘，方才奴婢查看张盒，他竟不肯，根本不把你正宫娘娘放在眼里。 再宣陈琳。 是。娘娘有旨，陈琳二次见驾。 陈琳二次见驾，娘娘千岁。 你一路之上可曾见到寇珠？ 未见寇珠。 盒中何物？ 是些果品。 可有夹带？ 并无夹带。 当真？ 当真。 果然。去吧。 遵旨。 娘娘，见他匆匆而去，莫非其中有诈？ 再宣陈琳。 是。王后有旨，陈琳三次见驾。 陈琳啊， 旨。陈琳速速见驾。陈琳三次见驾，娘娘千岁，千岁，千千岁。 陈琳。何故请访？ 怕上官御笔皇封。 哦，既御笔皇封，盒中定是贵重之物，哀家倒要见识见识。 娘娘，奴婢张琳回话，这妆盒之中不过是些补品。 什么？莫非是荔枝？ 荔枝？ 是蟠桃， 是蟠传道。 不是李子。 不是李子。 哼，哪里信得？郭槐，打开看看。 是。 娘娘，上有御笔皇封，没有万岁圣旨，只怕难以开盒。 你敢用圣旨压我？ 奴婢不敢。 拿起节骨，揭去皇封，打开妆盒。 是。 娘娘不可啊！娘娘， 开盒。 是。 娘娘，上有御笔皇封，没有万岁圣旨，只怕难以开盒。 真正气死我了！郭槐，快与哀家揭去皇封。 是。 郭槐，你竟敢违抗先帝懿旨，廷杖不成。 娘娘，奴婢不敢啊。 一切由哀家担待。 一切娘娘担待。 快揭皇封。 是。 你。 且慢。皇封已开，我打开你们看。 传道。慢。这传道下面可有夹带？ 娘娘，这传道下面何来 夹带？哼，哪里信得？郭槐，翻开看看。 娘娘告诫。 娘娘。啊，娘娘，你在这里呀，奴婢特来复旨。 事情可曾办妥？ 已经办好，且慢礼。 梨？什么？ 啊，将娘娘不喜欢吃的梨子，统统倒掉了。 倒在哪里？御河之中。 当真？ 当真。 以何为证？ 空盒为证。 哀家自有重赏。 谢娘娘。 娘娘，这皇封之事非同小可。 陈琳， 在。 既无夹带，也就算了。皇封之事，哀家自会禀明万岁。 是。 娘娘，昨夜一夜未睡，快请回宫安歇吧。 保驾回宫。 娘娘走好。随我出宫去吧。万岁。 陈琳。 在。 皇后娘娘到哪里去了？ 启奏万岁，今日内侍元宵，娘娘到御花园观花灯去了。 啊？唉。想当年，两妃同游銮驾前，实指望大宋建业有人传，不料想李妃参邀进宫会，刘妃她得知要往与团相迎，先王啊，难道送死给其心戚戚，魂归涂炭奈何天。 千万岁，多增我因此他后继无人常与我，今日要来把你我把我把把错举些。 八贤王到。 万岁， 有请。 有请。兄王，今日元宵，臣弟特来拜见。 御弟平身，快快赐座。唉， 兄王因何长叹呐？ 御弟呀，常言道，雄王，你要保重龙体呀。劝王兄莫要太悲伤，弟有一本奏当今，臣弟有个三儿郎，十二少年甚聪明，弟有心。 你我手足情深，有话只管讲来。 弟有心，孤见西厢曾经年，未知王兄可称心。 哎呦，妙啊！赵家贵族传送， 万岁，夸传天下名见证。 遵旨。 啊，御弟，这12年来，朕为何从未听你说起，你还有个三殿下呀？ 这，哦，雄王终日忙于国事，哪里还顾得上小弟的家事嘞？ 哦，啊。父王。 啊，儿啊，快来拜见万岁！ 啊，儿子赵祯叩见万岁。 王子平身，快快起来。 谢万岁。 哎呀呀呀呀，生得眉清目秀，仪表堂堂。哦，这三殿下生得果真像寡人呐。 父王，像吗？ 同是先王一脉，自然相像。 啊，亲生儿子怎会不像？ 啊，御弟，朕有意想把王子过继过来。 好啊。 只怕刘氏她。 雄王既已传中意，就该当机立断。 对，王子听封。 万岁！ 孤王封你为松居太子。 多谢父王万岁，万万岁！ 来来来来来来，快请皇后娘娘。 参见万岁。 梓童平身啊，梓童来得正好啊！孤王已经将御弟的三殿下封为松居太子了。 万岁，此事非同小可，你怎么？ 梓童，你也该体谅孤王的苦衷哦。 皇上，大宋不能无后，望以国事为重。 王儿，快去拜见母后。 啊！儿子赵祯拜见母后千岁。 平身。可笑他机关算尽。皇儿，我看你长得龙眉凤目，两耳垂肩，真乃一副帝王之相也。 母后过奖了。 哀家一见到你，就从心底里欢喜，从今以后，哀家待你要比亲生儿子还要亲呢。 多谢母后。 啊，皇儿。皇儿，你母后一女从前见，恩情似海深，真胜过你那亲生母亲了啊！啊？ 哎。 陈琳，带太子后宫游玩去吧。 遵旨。 父王，母后，儿臣去了。 去吧，去吧。 殿下。 哎，殿下。 殿下。 殿下。 啊，玉帝，你这一来呀，国王的病可是好了一大半了。 臣弟辞驾。 哎，既然来了，就陪国王痛饮几杯，畅谈一番。来，歌舞上来。 领旨。啊，梓童。 啊，万岁。春风得意恩情重，梅花吐翠一点红。天降紫微接宋后，册封昭阳长春宫。 娘娘，你又在伤心落泪了。 12年了，今日又是元宵节了。 娘娘，一杯清茶，权当元宵美酒，请喝吧。娘娘，进去歇歇吧。咦，什么？你是谁？怎会到此？ 我就是八贤王的三殿下，如今已册封为宋家太子啦。 娘娘，娘娘。娘娘，这位就是万岁新封的太子。 大宋洪福，江山不改千秋。 娘娘，你来看，小殿下的容貌长得真像娘娘，好像是一个模子里印出来似的。 哦，是吗？陈公公。 殿下怎么跑到这里来了？倘被外人知道，这便如何是好啊？ 我到外面去瞭望一下。 去吧。奴婢陈琳见驾李娘娘。 陈琳平身。 殿下，来。殿下，你怎么跑到这里来了？快随奴婢回宫去吧。 陈公公，这位好娘娘，我可拜得？ 哦，拜得，拜得，她是一位大贤大德的娘娘，你要称她母后，多拜几拜。 啊，儿子赵祯拜见母后娘娘。 再拜，再拜，多拜几拜。 千岁，千岁，千千岁。 小殿下，请起，请起。 陈公公，这位好娘娘为什么在这冷宫受苦？ 小孩子家，就不要问了啊。 那我自己去问。 哎，娘娘。 娘娘，你为什么在这冷宫受苦？ 唉，说来话长。12年前的今天，哀家也曾产下一子。 哦，如此说来，和我同年。那小王如今在哪里？陈公公，你可知道我小王的下落？ 我怎么会知道啊？ 娘娘，小王他到底在哪里？ 殿下哪里知道？哀家临产之时，曾听闻一声婴儿啼哭，不知谁人奏本，说我产下怪胎。万岁龙心大怒，将我打入冷宫。 皇家竟有如此不公之事，究竟是谁哄骗皇上，害娘娘受苦？ 殿下，殿下。 陈公公，你可知道吗？好叫人生恨呐！母后娘娘请放心，此事儿臣来担承，待来日定为娘娘报仇呀！我要把你寻回小娇生。 好的，好殿下。 看仔看，母子相逢不相识，要让他骨肉团聚为宗亲。 娘娘。 不啊，怕只怕这里风声要坏大事。就算劝他回宫廷。殿下，来，快随奴婢回宫去吧。娘娘啊，劝娘娘莫悲伤，大凤凤的放宽心，常言道，吉人自有天相助，娘娘的出头有人愿能 是啊，娘娘一定有出头之日的。啊，娘娘，娘娘， 娘娘啊，请看那窗外有只荔枝树，原本生长在玉翠，12年前早树的，好心人将酒到此充酬歌，莫看花花无辜，内蕴深情又情深，待等那春花秋实丰收时。更胜一谬荔枝意。 是么荔枝生长在玉翠，12年前早树的，有说道莫看花花无辜，待等那春花秋实荔枝意。莫非他并非烟花轻生死？竟是我12年来朝思暮想的关淑卿。 娘娘，殿下，殿下，你怎么跑到这里来了？快回宫去吧。 殿下，你怎么跑到这里来了？快随奴婢回宫去吧。 我要站在这里陪伴娘娘。 万岁在上，那边等你过元宵的。娘娘， 殿下，你可走吧。 儿子爱你。明天再来看望娘娘啊。 哦，哎呀，殿下。 殿下。奴婢寇珠叩见娘娘千岁。 平身。 谢娘娘。 寇姑娘，12年来，哀家待你如何？ 啊，娘娘对奴婢恩重如山。 既知恩重如山，那就该知恩报恩，把当年九曲亭畔之事，从实讲来，自有你的好处。 是。娘娘从前大恩慈，永将实情来禀知，想当年我奉命来调包，狸猫换出小太子，将婴孩抛入御河内，九曲桥下遭淹死。从此我死可死的谁，你谁不能夫人子。 好，果真如此。 全是真情实话。 哼，你看。 娘娘起火了，李娘娘！ 聪明莫被聪明误，我看你还是讲了吧。 娘娘，寇珠已和盘托出，还讲些什么呀？ 我来问你，当年你和陈琳是怎样串通一气，蒙骗哀家？ 娘娘，此话从何说起呀？ 哼，不动刑罚，量你不招。郭槐， 哎。 将贱人绑下了。 是。 娘娘。 来人！ 娘娘，娘娘，娘娘， 招是不招？ 娘娘，娘娘，奴婢冤枉啊！ 拖下去，与我狠狠地打！ 娘娘，娘娘！哎呀！哎呀！ 娘娘！ 怎么不打了？ 娘娘，打死贱人，断掉口供，难以追根，倒不如传召陈琳，当面对质。 好主意，宣陈琳。 是。娘娘有旨，陈琳进宫。 陈琳进宫，陈琳进宫，陈琳进宫。三更天，深深重。奴婢陈琳见驾，娘娘千岁。 平身。 谢娘娘。啊，娘娘，深夜唤奴婢进宫，不知为了何事？ 陈公公，我有一事动问。 娘娘有话请问。 12年前，哀家命寇珠去办一件大事，她竟没有办好。听说这件大事，你也知道。 啊，什么大事啊？哎，奴婢想不起来了。 哦，真的想不起来了？ 哎呀，年长日久，倒也忘怀了。 可是，寇珠她都已讲过了。 她讲什么？ 你不要装糊涂了。 你若不讲，休怪哀家翻脸无情。 娘娘要你死，你就活不成。 郭槐，你敢把我怎样？咱家有兄弟此地，免死金牌。娘娘，夜已深了，容奴婢回府相待，等到想起即来禀告自家。 慢！想不起来也就算了，何必急着要走呢？ 不知还有何事？ 你说，寇珠坏了哀家的大事，该不该打？ 该打。 该打。 来人！把寇珠打上来。 郭槐，你给我再打。 是。 打得好，打得好！娘娘，奴婢虽无缚鸡之力，如何当得？ 娘娘之意，你敢违抗？ 打！娘娘！ 打！陈琳，你与刘妃串通害我，天理何在？天理何在？ 陈琳，你还不与我从当？走，走。娘娘，不知问她什么？ 你问她当年何罪串通，合众唱歌何妨？ 是。寇珠，你当年和谁串通？合众唱歌何妨？ 此话从何说起？难道你曾看见？ 我可曾看见？娘娘，你可曾看见？ 这，哀家自然看见，谁看他招是不招？ 娘娘既已看见，何必还要问我？ 好一张利嘴！陈琳，你与我重重地打，狠狠地打，打得他招认方是。 娘娘！ 陈琳，你不敢重打，看来你俩早已串通的了。 不是。陈琳，你只管重打好了。 这是要伤命的呀。 冤有头，债有主，寇珠决不怪你，你打吧。 只是你。 陈琳，你还不与我重重地打？ 陈琳，你打，你打什么打？你成仙啊！ 也罢。好宫人，英烈于 良心讲话，放狗出来咬人啊！嘿嘿，啊嘿个来这个喏！爹娘生我么是吃亏，心想人中来接待，搿谁知是个讨饭坯，搿前辈竹筒搿后辈袋，搿袋袋里向么炕冷饭，搿竹筒里向么炕咸菜。走一步，冷饭肚里咬一口，搿走两步，咸菜吃了啪一半，搿讨得着有得吃，讨勿着，搿肚皮只好个饿起来。我讨饭讨到个第一个，吃勿着是老太个放棉花，我上前老太把饭烧，搿叽里咕噜咕噜叽里，只管个自家放棉花。我讨饭讨到个第二个，搿夫妻俩搿吵相骂，我上前阿哥个把饭烧，搿只管个自家吵相骂。我讨饭讨到个第三个，搿四个老板把麻将搓，我上前老板把饭烧，伊放出一只个大狼狗，鲜血咬得个屁股后，前一摸，后一摸。嘿嘿，饭好，饭好，阿爸姆妈传宗接代个呒咬落，哎呀，呒咬落。哎呦，咦，咦，我叫范仲华。范仲华，范仲华就是我，我就是范仲华。嘿，我个身世嘛，想拨大家都清清楚楚个明明。今朝子啊，俺阿姆娘叫我到大街高头去寻一位大老爷伸冤。耶，看那边介热闹，想不是大老爷来哉，请我前去喊冤。哎，大老爷，哎，大老爷，哎，哎，大老爷，冤枉啊！从实讲。 有。 站上也。 哦。文王祖业成就房梁，房梁已敝，为赵复之，张赵王马， 有。 名落其堂。 大老爷冤枉啊！冤枉啊！ 禀相爷，有人叫冤。 是讲。 冤枉啊！冤枉啊！ 哎呦呦呦呦呦呦呦！哎，啊，大老爷！ 哎，叫冤之人家住哪里，姓甚名谁？ 大老爷，我叫范松华，屋里向住辣个前面窑洞里向。 有何冤枉，从实说来。 大老爷，勿是我有冤枉啦，是俺阿姆娘有冤枉啦。 母亲有冤，将她搀扶到此，老包替她伸冤。 大老爷，俺阿姆娘眼睛瞎，头发白，搿脚么咪细咪细个，搿行动勿便，要侬大老爷亲自到俺屋里向去伸冤去啦。大老爷，俺阿姆娘还讲，我勿来就是我勿孝，侬勿去就是为官不清。 老包自从完朝以来，爱的是忠臣孝子，恨的是赃官土霸。他为母喊冤，堪称孝子。范仲华，你且起来，老包替你老娘伸冤。 哎呀呀，大老爷！ 前面带路，来。 哎，慢慢叫，慢慢叫。大老爷，俺阿姆娘还有三桩条件嘞。 哪三桩？ 一，不准鸣锣开道。二，不准骑马坐轿。 哪三？ 三，步行到窑。哎，是俺阿姆娘讲个。 老包情天意足，来， 有。 步行到窑。 介好个大老爷，呀呀，大老爷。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 啊！哎，大老爷，到哉，到哉。 请出老娘。 啊，等等，等等啊。哎，阿姆娘。哎，阿姆娘，来，来，阿姆娘来。阿姆娘，等等啊。哎，阿姆娘，坐动，大老爷门口里向哉，快去伸冤去，快去呀！去。 松华儿啊，包大人到此，窑外风寒，请大人进得寒窑伸冤。 啊，阿姆娘怕得大力些个，我勿去。 不去便为不孝。 啊？儿子孝，儿子孝。 赤佬跑进去介长个时间没出来，让我进去看看。哎呦，哎呦呦呦呦呦呦！侬个赤佬啊，我眼睛不眨。哎呦， 范仲华为何不见老娘出窑？ 大老爷，俺阿姆娘讲，外面风大，要侬大老爷到窑洞里向去伸冤去啦。 来， 有。 进窑。 是。 哎，慢慢叫。大老爷，俺屋里向介热热大，侬介许多人跑进去，砰，啪，要打啪个呀。那小老爷蛮好，弄只小老爷两个人跑进去啊。 好心，水也尽了， 是。 尔等退下。 是。 去。哎，大老爷，来。哦，大老爷，哦，大老爷，哦，大老爷，对不起，对不起啦。大老爷，拿，我当图样拨侬看啊。看了。走进走出，走进走出。大老爷，来。哎，慢点，慢点啊。大娘，大老爷来哉，快，侬伸一下。 儿啦。 阿姆娘，侬屁股只钉子钉牢仔呀，快去呀。 前去问来，来的真宝还是假宝？ 啊？大老爷，俺阿姆娘问侬是真宝还是假宝？ 真宝真实，假宝真假。 真宝真实，假宝真假。 若是真宝，替为娘申清17年的冤枉；若是假宝，哪道而来，哪道而去。 哦，大老爷，俺阿姆娘讲，若是真宝，有17年个冤枉要伸；若是假宝，哪道而来，哪道而去。哎， 你老娘真辨真假。 哎，对个，阿姆娘，搿侬真辨别真假啦？ 为娘老后一摸便知。 啊，一摸便知啊？俺阿姆娘有介好个本领嘛，老早好到城隍庙门口摆出仔摊子讲，一摸便知，一摸便知。大老爷，俺阿姆娘讲，一摸便知。 哦。 包拯来也。 哪里来的草包？ 啊，暗报莫在此。 阿姆娘，去呀，去！阿姆娘，大老爷来到侬个面前，再快去呀！ 儿啦，为娘摸不着，请包大人退后一步。 俺阿姆娘话头介透个，包大人，俺阿姆娘要侬退后一步。 为官之人只有向前，哪有后退之理呀？ 对个，为官之人哪有向前，哪有退后之理呀？ 为官之人有前必有后。 为官之人有前必有后。 好一个有前必有后。 阿姆娘，去。 儿啦， 去嘛。 为娘还是摸不着，请大人再退一步。 大老爷，俺阿姆娘叫侬再退后一步。 再退一步。 儿啦，请包大人连退三步，随后连升三级。 啊？包大人，俺阿姆娘要侬连退三步，然后连升三级。 好一个连升三呐级！ 哎，阿姆娘，去。 包青，哀家在此还不见驾。 哎呀！哀家，你是哪宫哪院，有何为凭？ 哀家乃是17年前玉宸宫李宸妃。抱歉不幸，这里还有黄绫手帕为凭。 啊，介好个一块黄布啊，阿姆娘介小气个，老早好驮出来拨我做鞋垫子介。那， 春风得意恩情重，梅花吐翠一点红。天降紫微接松后，册封朝阳掌正宫。臣保证见驾，国太千岁。千千 啊，娘！ 平身。 谢国太。 见驾，小千岁。 臣保证见驾，小千。 哎，大老爷。阿姆娘，我哪个话话啦？ 儿啦，你说平身。 阿姆娘介小气个，平身，嘿嘿，包大人，我拨侬没身。 谢千岁，包卿见驾。 哎，见国太千岁。 平身。 见小千岁。 哎，见小千岁。 小老爷，平身。 谢谢小千岁。 啊，国太千岁在寒窑受苦，朝廷不孝，容臣先回朝而去，究明真状，再来迎驾还朝。 一切由包卿安排。 请国太起驾。 内宫中监，郭槐叩见八贤王千岁。 公公免礼。 谢千岁。咱家奉了万岁之意送来寿礼，请千岁收下。 本王拜谢皇恩。 千岁，奴婢告辞。 哎，公公难得到此，怎能不饮寿酒，却匆匆而返呐？ 皇命在身，恕不奉陪。 就待本王打开斋额，你我同用盘道，共享皇恩，再走不迟啊。 这怎么能使得呢？ 公公，难道你一点面子都不给本王么？ 如此恭敬不如从命。不是盘道，却是寿出来。 啊，启禀阎王，望风背后还有御笔题诗。 好。请公公过目。 哦，奇怪。 此次你我一同观看。当年祝寿送礼子，今为父王献石榴。不比青玉轻如油，颗颗粒粒全不漏，二王御笔亲封。啊，公公，你可记得这其中之含义么？ 这有什么可记呢？ 你不记得，本王记得。石榴乃赤柳非也，皇上之意送出上门，分明是命本王诛灭奸党一个不 留。也罢，无言，告辞。 国王，只怕你来得去不得了。来人！ 有。 你这些是你私设公堂，将我钦差大臣该当何罪？ 本王奉旨拿察犯罪，名正言顺，天理昭彰。 咱家乃是三公中间内侍大臣，你敢把我怎么样？ 国王，你犯上作乱，陷害万岁，全中了，罪大恶极，还不与我从实招来？ 你休得碰人！ 国王，请臣。你造谣诽谤！ 说什么造谣诽谤？你今天都是罪状，一生是说你许的来，定要你偿还万般许来偿。 不动大印，量你不招。来呀！ 有。 有印。 是。 国太驾到。 大印上过来了。 先将国王绑下了。 是。 国太救命！国太救命啊！ 国太请坐。 嘟！你竟敢私立公堂，扣押大臣，该当何罪？ 本王奉旨拿察犯罪，名正言顺，何罪之有啊？ 圣旨何在？ 请看。 当年祝寿送荔枝，今为父王献石榴。陈琳。 在。 我来问你，当年先王命你为八贤王祝寿，送的不都是蟠桃寿礼吗？ 正是。 可巧，可这里却说，当年送的却是荔枝。 这也难说，今日送的不是石榴吗？ 陈琳，难道你当年真的送过荔枝吗？ 哎呀，此事说来话长，娘娘。小小荔枝心不妙，万物之中奇珍宝。信口雌黄。 娘娘，难道你害怕了？ 我说陈琳，你休要妖言惑众，诓骗哀家。 咱家岂敢。 我来问你，你说的什么玉宸寺？如今世上还有吗？你说呀，你讲啊！啊！ 娘娘切莫笑得太早，你来看，这是什么？ 黄绫帕。 宸寺已失，从何来此物？ 宸寺物漏，也非可知。 可是人还活着。 人还活着？人在哪里？哼，真是活见鬼！ 有请当今国太李娘娘。 一声轻，等了17年，苦难长。 刘太后，严妹妹，17年不见，你还认识为姐吗？啊，我就是你害不死，烧不死，17年活着的李娘娘。 国太救命！国太救命啊！ 天哪！天哪！ 将郭槐打出天牢。 万岁驾到！母亲，娘到！儿的亲娘被刘妃打入冷宫， 郭槐已打入天牢。 好，如今奸臣已除，大仇得报。 寇珠，你听到了没有？你的血没有白流，我们的仇报了。寇珠，好个人。 寇珠，好个人。 取酒来。 众位爱卿， 万岁！ 曾为大帝百花香，终为功臣听风霜。三代忠良成公公，一夜夫人成几回香。寇珠在风英烈女，丰碑屹立九泉旁，金凤中间内宫员外，要上门永安康。清宫三生白玉燕，踏上江山万年长。皇兄听封。 谁封？ 封为安乐王，赐安乐坊宫一所。 爷爷，皇帝阿弟。 包拯听封。连升三级，封为龙图阁大学士。 谢主隆恩。 从亲保驾回宫，君臣同饮。 万岁万岁！